카카오 내비로다가 찍고 가봐야 되겠어. 지금, 응? 응, 여기. 이것만 찍어서 언니한테 좀 보내주게. 아줌마, 이게 올라오면서부터 이 계곡, 사방댐서부터 이 계곡이 쭉 있는 거예요. 어? 그러니까 여기가 지금 숲이 무거워져서 내가 다 제대로 못 찍는데 비가 오니까 이렇게 물 수량이 이렇게 되네. 아줌마 물고기 키우면서 나중에 살아도 되겠어. 할수 없는 계곡인데. 어? 자, 밀림. 좋네. 여기가